일단 팔길이 잘 보셔야 돼요. 자, 70만 원이고요. 자, 요거 66 사이즈만 가져갈게요. 5566 언니들 가져가세요. 5566 언니들. 품이 그렇게 넉넉하지가 않아, 아까보다. 그래서 77 언니들 가져가시면요. 이게 뭐지, 바스트가 있거나 이러면 불편하실 수 있습니다. 네. 감사합니다. 결제는 언니, 카드. 그러니까 지금 얼마나 많은지 몰라. 자, 얘는 지금 보자. 사이즈를 먼저 확인할게요. 얘는 66 사이즈인데 좀 커 보이거든요. 일단 커 보이면은 입어봐야 돼. 와, 색상이 쨍하다. 감사해요 언니. 색상 되게 쨍하다. 와. 근데 은근히 저는 맞아. 아니 근데 이거 되게 빵실빵실하다.